呀，各位聽眾，各位歡迎人到底嚟收聽邊來學嘅節目。這禮拜咧，我會介紹我特別嘉賓。我這禮拜特別嘉賓咧，都是裝咧。我看下先，Skype 裡，主要變聲落雨大聲。啊，哎喲，裝這大聲咯！哦，好好，實際阿妹啊，我呀，我是你啊。無啊，我就 off 掉我麥啦嘛。你 off 掉麥，這個聽到你聲。特別特別，我開到嘴嘛嚇，來，我但我當然 off 啊。啊啊，無，唔是你，啊，大粒頭。嗯。 mute 同埋大粒頭。嗯。等嘢。啊，I think 是伊位，because 我聽見咯咯咯咯只大聲。你 auto volume adjust turn on 咧，所以你無講話是伊只大聲。我會咩？啊，yes。你無講話是 auto crank up your gain 咋？但 temporarily in the meantime 我都 fix 是 please mute 掉啫。mute。誒，mute 咗個未喎？唔是你在面？誒，唔是我啦，搞亂。 OK，你 OK。蜘蛛人，蜘蛛人啊！我應該搞亂。等我看。誒，無啊無啊無啊無，蜘蛛來，無語話我呀。啊，個有啊怎樣？無，無語話都無。啊，對，是你 gain 到粒頭。嗯？是哦。啊是啊490。啊，無啊無啊，哈，無啊無啊無啊。等個有，唔是大粒頭。我滅歪啊！我滅歪嚇。啊，咱大大小唔是呢？嚇，佢就裝裝大大聲。佢有個話，唔知裝嘅。係啦，唔知可能比國落雨誒。 OK，冇錯啦。OK，anyhow，當今當今冇冇咩大聲就 OK 啊。OK，咱今日使 unmute 啊。啊。當今人欲講這個話題是，你講老爺車還是老爸車？對，嗯，我哋都。唔是講個老爸還是老爺，就是講個人 family 嘅 first car。啊，頂頭嘅國產，頂來啦，對對對，唔是講老爸車，是你的你頂頭頂頭細漢時換出來。頂車嚇。 OK，來，你個呢？你會記哦？我家己的是我會記，講 last time 是我我細漢時我爸換啲去 Toyota Corolla 啊，我未曉講辦，我未曉 describe 伊個伊個按怎款爾啦，伊是。You know 你 70s 時啦，然後有一個頭前位有一個鏡，彼個有一個 corner，彼個三角的鏡過轉開的。哦哦，伊成個伊 directional，伊個你行車方，伊伊是咧，伊是三角，啊，等我出來，伊三角了，伊個伊個伊個頭仔咧，啥頭仔是按呢咧，伊頭前這邊 first part 那邊，對對對，伊按入來的，伊按入來，伊這物件咧轉咧，按入去咧是，你個講咧伊風就來吹裏邊的。對對對對對，我是講，我是講。然後無會講呢嚇。因為我車有嘛，頂到我我同老爸車啦，我係部 taxi 啊，我係 Datsun 的有。往時驚落雨是袂記冚。因為你往時你你換你換車就是講啊，就叫我啊。啊，這大概。我。嚇！你 Datsun 是毋是一直空 Y？我袂記得了，伊名。因為我的 father 啦，我的 father 的是 Toyota Toyota Datsun 一直空 Y。誒，Datsun 是 Toyota 嚟咩？Toyota Datsun。Datsun 是 Datsun Toyota Toyota 啦。呢是 Toyota Datsun 嘛？我唔知影，我無。我無無 Toyota Datsun 呢啦。 Datsun 是 Datsun，無相無相車。 Datsun 一直空 Y sorry。啊啊！我是個 Datsun 嘅咯，當今個 Datsun。啦，你細漢是攞嚟嚟包換車呢？哎呦，我未記啊麼？琴日琴日幫你包。我記，maybe 我看著小英，我叫予你看啦。OK，我去叫我小英，人講笑，去叫我老小英嚟講。我叫我袂記伊車啥物啊，毋知是 Toyota 還是毋是啊？我 OK，我 grow up 的是我會記的車啦，我爸買是我會記的，特別毋是我頭一頂啦，是 Mazda 323。我甲7歲6、7歲咧，Mazda 323 hatchback 啊，尾 boot 誠大，我逐擺坐佇 boot 內面。我去舉小英人講就成。啊啊，來來來，一人一人講來。係點我 mother 的車才是大合數啊？大合數係咪？哦，我毋知。真好笑，而且你較久的 brother，我老是有一放的時陣就共講來，哦，車愛寫雞卵啊，我人講雞卵車啦，來我人予 nickname 對the some of the models of the car。落地車。 Because 伊個雞卵車，because 是 shape 啥 from the side 啊，好像較圓，伊是個邊個頭前，個看起來雞卵啊。頭一頂呢？頭你頭一頂車呢？啊，咪我換。father 換啦，無？你 father 換。我會記的是 Volvo，我爸換 Volvo。哦，真正四格四格四格的哈。係你一色啦。啊，這白色還是 brown 的色還是青的色，我袂記啊。你想看？係係哦，這我知，我看過這小 A。古早的 Volvo 上個啲架車呢？啊，真正四格的，那只重的嘛，比如講唔是，你上個你上個啲架車呢，弄著人的時，人的車邊你你車無事的。 Friday 18 July 2008喎，你 article。那個無 power steering 的嘛，真正重的。對，車了冇 power steering。等等等等，你會記 before 你四格的 Volvo 的時候，伊有一個較胖的，伊本是一隻大塊，係你比彼個四格的閣較閣較樣的就，伊真正定真正定的，伊淡薄 curve 淡薄的。係啦係啦。係係一個係一種係一種的 Volvo，你你 bread 啊，啊大粒頭，你你講話是呼按呢？啊，你會伊會伊隻重咧，我朋友我厝內一個朋友曉，伊的某真好笑的。伊本是伊手換 Volvo 的嘛，欸，共我講，哇，我換 Volvo 是加甲我半死啊！伊 steering 共按爾轉轉轉到尾拎欲歪去。啊！我會記伊車真正真正真正定的，伊的我會記伊 bumper 是 chrome 的。哦哈，對，I think。啊，古早的伊較老裝過咧世界啦。我隨看我我白笑。嗱，Mr. Ketupat，Ketupat。啊？咩啊？你會記頂擺禮拜頭頂嘅車是啥物車？我講落咪潮啊嚇！我毋好笑。我細漢你是無，我細漢是無機會坐車。哦，全部都擺。我都擺爾咯，嗰時 C70 佇，嗰時佇老的咯。我厝內頭間有車就是我家己買出來啊，買較啊，我家己買。了我老爸老母有機會坐著車咯。啊。欸，特別這濟，按呢嘛誠 common 的事，其實。 Hello。這濟，這愛其實都變成無無車是誠普通的。我是講是講你厝內我人吼，我會做工啊，我的爸特別頂到我的爸做工時吼，淡薄倒去來本的。了我人有伊有行了時吼，我媽做工時行去呢，到厝我我厝的嘛，所以伊行，我揣著較濟咧舊小英，我欲看 baby 小英。啊，了了。我車揣有啊，會車小英。車無啊，等我對啲哦，另外一 back 看看揣著車小英啊。maybe 一塔。來，OK，大家。咩啊？啥物車？啊，你是係你是累累記？哈？Datsun。 OK OK，哇！你看這條小英啊！Oh my god！啊，人看這條小英啊，人看看伊真正車啥物哦啊？特別伊無無咪 clear 啦，this one because 伊會往伊裡人往炸掉，那伊 shit 啊干啥物？哦，你是 Tesla。 Tesla。看袂著，看袂著。袂見啊，袂見啊！ OK，等我你車會得你抹㗎，你車會得你抹㗎，brand 咩？Toyota Toyota 對。啊。啊，Toyota。對對對。Toyota 咪 something 我唔知啊啦，Toyota。哦，這是幾幾幾年的車？幾幾時的車？這個這條小我唔知啦，這條小應是啊個1970幾年，1975 OK 喎。年咧。 75年按呢款啦嚇。啊，approximately。哦，你看我甲我骨精。這個是 Toyota Corolla。啊，Toyota Corolla 啊。啊，Ford Sedan 啊。嗯。誒，actually 我未記我有迄個 document camera，當我放開我 document camera 共𪜶看。對對對，我就是特別揣揣小英我個會。像像啊，然後你看著像像咯，這個葉會。好。係咪車來咧？啊，對對。對，搭 Corolla，是你厝尾。係屬於，哦，我係 K8，其實有係定車。 Toyota Corolla Four Door Sedan，1970年。啊！我以前 hatchback 嘅嘛，嚇，是不是？冇啊，有有有。唔是 hatchback 嘅，一 sedan 來，一 sedan 來。喲，你看。水咯，有台車水咯。你看我計骨精。嗯，baby，好車龍死，我記死。 Oh my god！等下咯，我諗靠我 baby 小英看。腦記出去呢？欸，你會看，你看我咧，以後這條小應該吸死。所以新車是啊 restore 過啊，換水咯。你看，你睇到咯，我睇我看。哦，OK OK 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 OK。 YouTube YouTube 誒。啊，有看到看到。 Oh my god！你看我。你是放一個，一個穿迄個。迄個假褲的啦。得一個，得一個。無，迄個淡仔參你，彼是你 sister 的吼。得是，which one？無無無，淡仔一張，淡仔頭一張，頭淡仔頭一張。哦，頭一張說 delay 是。無，我是 baby。哦，OK。這個是阿無毛伯的 brother。無毛伯的 brother 來這件事。你我你你你嘅係係，比如我我到 YouTube 看。我 delay 數下，但我去按我的 Skype，所以大家人會看無。我按我的 Skype 的 video。Skype video to this one。我咱看到未？Skype 邊。等陣啊。啊，OK OK OK。啊，這件是我。 OK。哦，the baby 啊。啊，baby 是我，這件是我啦。然後這件是我姊，這是我哥，這是阿無毛伯的小弟。我是 neighbor。哦，OK，哈，我知知。無毛伯的小弟，咱若講你看這較大漢啊，這去 Batu Cave。若看我爸我媽。紅毛尿尿，白白人嘅白了，有你 hairstyle 啊。攞去扛，攞去扛。自己是話啦，彼彼個是 standard 了嘛，特特人特人嘛是啥？係啦，誒。咱嘅爸係咯，不是按呢款嘅 hairstyle 嘅。人頭毛啊，70s 80s 嘅 hairstyle。這是我 baby 時。哦。喏，去去。然後大大漢啦，夾我 cat 嘅，夾我貓。哦，貓。然後我這係不夾貓咧嚇。Oh my god！你啫，係隻 boy band。啊，boy band 是這讀 college 時都21歲。哦，是，這是咪咪娃娃來啦。誒，這這是 Maggie mee 咯，Thanksgiving 嘅 episode Maggie mee 嘅。啊，多正。我無毋是的，玩啊特別。啊，嗱嗱嗱嗱，Maggie mee，啊，Maggie mee 教我定到時。我你托卡門只啊，standard 比較。達拉蘇。達拉蘇啊！欸，咱講老爺車講個老小英去，欸，白紙嗬，咱去行咱舊小英，咱講一個是講老小英。哈哈哈哈哈哈！有，哎呦，我就 scan 啲嘢㗎啦，我就。欸，阿明，阿明，啊，sorry，啊啊，這個都冇麻煩。 Hello。你 message 我。哦。我同佢講未？你行小英嘅話。哦。哦，嗱嗱嗱，以後我講，這是變咗伊，嗱伊的小弟。伊小弟你嘛拄過啦，咱去食車時，咱去舊年先正時有去嘛。是咩？啊。了，OK，你看你看，你看我佮我我佮 Maggie，我佮 Maggie 麵，我共你講我捌伊食久的嘛對，我佮 Maggie 麵。青梅竹馬。 Oh my god, so cute！我特別叫伊啊。伊頭毛嘅以前阿 Farrah Fawcett 啊。對，哦，超美哦。哎呀，夠夠，你叫我老朋友啊啊，這個叫咩嚇？王來啊，楊來哦。萬光。萬光啊！啊，萬光。萬光，我叫萬光。我對，我甲萬光，哎喲，個囡仔爾，我人是個錢哦，當今老啊。你當時你先關第一位。啊，未過。當今啊，你看這是我佮我的，這是我的查某孫啊，伊的囝都一歲較低啊，這比這比伊的，伊的囝較細漢過伊的時。欸，這是我來咩？發生毋是我呢？這我面 maybe 是。比較 scary。禿禿呢，啥鬼呢？那這叫我。看著心痛了。看著心痛啊！那這是我啦，那這個車，懷疑喏，這個車。OK，來講這車。怎怎麼你講彼頂車吼？外口有人賣過的哦。啊，當今閣有過啊？ 4,000箍，會行過。哇哦！我想欲買吼。我家頂愛 restore，家頂愛 restore。我毋是愛，我看好勢啊先，水咯。得咯，我看咩色？哦，伊伊色無水啦，伊色無水，伊色無水。啊。啊，家彼邊買來。哦，這頂也是 restore 會水咯，先。了，別人的老爺車咧？別人的毋是老爺車，別人的誒頭一頂車出來。有可能咧，使講老爺車本啊？你爸爸個對，你爸爸。啊？你車頭一頂車出出來。你出來頭一頂車是啥物？達森啊，達森呀。達森成個話咯。啊，了過後就幾若隻車啦，Proton Saga 本有。我毋捌有 Proton Saga 過，欸有我知有我知，我厝啦，我爸無。啊，Proton Saga 了啊，Honda 的車咯，特別 Honda 舊，真正舊了的啦。頂早我看的相啊，真瘦哦，特別我想講我家己真肥，頂早時。So 頂哦，哎喲！我對啦，真的。我當今日衫都真歡喜。真的啊！Oh my god！誒，OK，所以我我一個問問啦，吼，講，我我是誒，我講一頂會使講成，我未講一頂，是我的啦，特別是我的 uncle 的，伊是伊是 Mini Minor 啊，Mini Morris 啊，Morris Minor。 Morris Minor。嚇。 British 車。伊伊母有伊母，我會記後尾的行吼，伊有一個伊予伊通拍出去，予入房門的。伊有死位。 Morris Minor 是較懸過 Mini 的嘛對。伊 actually 毋是 Morris Minor 喎，伊是 Mini。哦，mini。有 Mr Bean 啊？哈哈，伊伊後尾吼，伊後尾的窗仔，伊規地後尾的玻璃，伊袂加落來的。特別我毋知是，伊特別是兩，伊是兩個門呢，伊毋是四個門哦，我毋知是 mini。啊，Mini Morris。我著殺 Mini Morris 啊，伊就殺伊個，伊就殺伊個舊伊按呢變向去頭前啊，往緊走進去。你這個去南面，伊後尾窗仔兩地玻璃位吼，你會使有一個物件，啥人 Bus 哥拉，Bus 哥拉係窗仔，我毋知來叫啥，是 Bus 哥拉。伊毋是，伊伊是按呢看有一個 latch 吼，你向過來，伊規塊鏡按呢塞出去外口的。伊規塊按呢一車呀，按呢塞出去，所以變做較邊伊有風，特別我真驚東西袂記看，乜落雨入水對咩？係你係你我會記伊個 switch 個了隻手臂的花，伊 switch 按款老高咩？一一支，特別我 maybe 是 custom made，你知這一人夾導風扇嘛對？不是，啊對對，夾導風扇啊，伊有個 switch 啊，伊有一個上個咧，伊有一個花吼，一排花上個有個 gem cut 按呢款的啊。唔知你講就我講未？欸，我 imagine，你 imagine 伊上個一個一個彼个啊啊，啥一個巴肚人穿手指的 diamond 啊！伊 hexagonal 啦，hexagonal 的花來哦。無，伊上個有刮刮，這是 facet multi-faceted 呢，切切切切，然後上個上個一個 gemstone 按呢款的咯。啊，你看下咯，我會記下一頂啊。啊，兩頂那個 Mazda 咯，Mazda 323 是 after 我 upgrade from 我嘅 Toyota 嚇，Toyota 你講咩 Toyota 咩啊？Toyota Corolla Corolla 嚇 1970 1970是伊 year release 啊？嗯。 OK，OK，你講咩每係咪特晚啊？無嚇，然後 OK，彼較濟人厝頭頂車是無 aircon 的嘛，對。所以到較幾幾年的時候，甲頭先坐著有 aircon 的車。對對對對對，我會記我的是，我人買 Mazda 的時候，我人是買 OEM 啊的 aircon 的，我人買無 aircon 的型，了是較便宜是家己去鬥的，了所以我家己去鬥 aircon 後，所以你就買買那個車，你行去 dealer，伊 dealer 鬥予你的，了伊個呢一粒一塊呢，伊開個咧 aircon 伊呢一塊就佇遐邊。咧伊個伊個 knob 然後嚇，毋是 original。因為伊伊伊 aircon 是蹛車內面的啊。伊 aircon 啊不不不，伊個伊個物件。伊伊無 aircon vent 的哦。伊個你知嚇，伊毋是出到佇 vent 的位的，伊出到佇家己一個 unit 的。哦，OK。特別你外口伊會接我我看過哦。嚇，得別啲的啦，所以我人開 aircon 的時是 only one source 伊個。它一粒物件為出的 aircon 的風，閣是冷的。你邊仔你就欲冚掉，無外口的風就來是熱的。哦，OK。若是你買 original 咧 OEM 的呢，伊就是 aircon already 導進去，伊的 aircon 的 control 敢若是到佇 dashboard 內面的。你這個無的，這個伊到佇 dashboard 會底加導一粒 unit 的，看咧伊 unit 的邊仔是你內 knob 予你轉的 aircon 的。我 Mazda 是家己導的 aircon。哦。特別彼個是幾年啊？I think 是 1980 something 的是。 78。毋知 80 時時候，像我的爸第一頂的車嘛是 Datsun 120Y 咯嚇，我伊內面有 aircon 的，我頭先坐著 aircon 的車介爽的。啦。老老少蓋蓋蓋蓋之類的知影，蓋這這這這有 glass 的，哇！我超我超 aircon 的。無欸欸，你講你講坐車有 aircon 的嚇，反正有 glass 哦。你知我啥物人有 glass 哦？我是電筒啊，那是是電的，對，是我電的電的無按呢咩有咯嘛，彼個是彼有 aircon 的車出聲嘛。哈哈哈。特別就是我我是話說電，嗱講講愛講聲音，很多人講電筒啊。嚇。然後別人呢？ I thought 我的 mother 的車就大學書，伊有 aircon 內頂。啊，大學書對，欸，大學書是頂啊，只 compact 的嚇。哈，這是伊伊的這個 curve 按呢，有一個 curve 的，伊頭一個邊，哈，對，台灣哈。哦，Daihatsu Charade，我特別吹小音啊，然後我看者。這是有 aircon 啊！我我我 Daihatsu Charade 就較慢，較較較較 later 了嘅，這是 nearly end of 80s 時。 Maybe 我我較少年啊，compare to so 我我這啲無無車，aircon 是我 K8，我 K8是伊隻，but I like to 坐伊車啦，because 食爽的開窗啊，伊風吹。等下等到開窗那個無感覺講熱啊，你這是開窗那，哎喲，天天公做嘅，死啊！我無咧坐電車，當今我坐電車。誒，無當今個彼个 climate change 啊，閣較凍，閣較。 No，好久細漢時無開 aircon，你係咪是 aircon？誒，我規間厝我感覺。我感覺我來美國，after 我來美國呀嗬，轉去是我佮 Bruce 轉去一年，我厝無一間房有 aircon 嘅，please。One room 呢 aircon，所以我趁大一間呢，Bruce 就熱死嘛，所以趁大一間，但是幾年啊？2000 something 了 already，2002 2003 啊咯。我人到佢嘅厝，這個 like kitchen 啊 living room 係咪個咱嘛是無 aircon，干爾 bedroom 爾。特別特別嚇，特別比美國無相啊，美國。無無，我我媽佇厝，I mean like 我 parents 佇厝，我 Malaysia，滿是 living room 滿是無 aircon 嘅。 Oh my god！干爾干爾房間爾有 aircon。你看我郭富城人頭毛啊！誒，你是郭富城來檳城的，有知哦？哈哈，對對對對。對對對，我看到伊毋知來，啥物啊？伊閣講伊欲帶伊囝某來嘛。伊伊做啊，你 watch 誒，哦，廣告，伊 launch 店啊，嚇，伊家己嚇，伊家己啦。 launch 啊，something 嘅，無啊，係你 watch Long Longines 啊 Longines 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 啊，how to pronounce？嗱，佢哋哦，Long 特別啲。啊，這是我頭一粒 computer。哇！我頭一粒 computer 了，我 printer dot matrix 啊。這是 8 pin 呀，8 pin 呀。然後8 pin 咧，伊下底伊下底是伊係咧抓，彼个 matrix 是咧抓，一間一間邊啊。嗯。佢 tray 就啲邊。好命咯，John。你看。 I know. Computer was so expensive. 是話，即係大漢了13、14歲啊，都我十十四個歲啊。嚇？十四個歲講，按呢看下。哦，是哦，這個哦，哦，OK，OK，OK。啊，我是講，誒，這這毋是我個 primary school 呢。誒，人知這個上帝是佗落位哦嚇？知合來嘛？政治學人，政治學人知咯。這個是毋是合在位？八達尼啊。哦，八達亞。松哥啊，依邊啊，是毋是？松哥啦。松哥啊。松哥啊，有可能。學人炸去嘛，政治。啊。嗯。 OK，sorry 啊，咪我咪確實應該咪確實啊。了啊，個有，淡薄攏講未？OK，OK，啊，會講會講別人，威娃娃。四四百九，欸，當乜四百九無講到四百九少年，你我看看伊伊伊伊的車是舊車，就是我的新車來啊！來啊，你四百九講看你的車，頭先車是？頭一擺坐車是甘蕉咯，我的嘛會甘蕉。四年咯，哎喲，甘蕉嘛，at least 嘛九十幾，九十 98年啊，98啊。九十幾年啊。嗯，我是95出生啊，所以。哇！ God！老少嚟。咧巴士換換舊的四四角角的 Proton Saga。哦，呀呀，哦，original 嚇，頭先啊。啊啊，yeah。按呢款咯。哎喲，講起 Proton Saga，Proton Saga 是我爸，I mean 我我前我 after 我出世是我第三頂嘅車嘛。嚇，OK，so from 彼邊嘅是，如果第一頂車有有 aircon 啊嘛，對，所以第三頂車來是 upgrade 車內面有一個了啊 cassette player。哦。啊，是是是。我車無，我車無，上 high class 啦你。你是有 cassette player 啦啊？我哋都 ，yes。即係特首呢啲講話唔是有 cassette player 咩？我我爸無啦，有 aircon 嘅。我係記我係有我係有 aircon 同埋 cassette player 啊哈。I think 迄個是我，因為我 uncle 不是換 Datsun 的，是講伊是彼現在是 1301 的，毋是 1201，伊是較較新一個 model 了的。伊彼個伊內面有 aircon 摻一個 player 的。哇！哎呦喂！你是係 foundation 都開始，你而家真係無夾的。無夾的。芒果的頭。啊！老闆 Christmas tree 水咗啦嘛。啊，對 Christmas tree 水。這個阿咧啊 YouTube 人未看到，所以唔要緊，人別人做咧老笑古小英嘅時間，人就到底來看。古小英，那我無夾。這就是教嘅。我老誒。梗係未考過咧。 fashion。你是話 fashion 佢無夾？我細漢的時有下咧，蝦米毛啊？有一個尾的叫咩？哦，red tail。 Ponytail。你頭毛短短咯。 red tail。哦哦哦，你講，我我你叫咩啊？嗯。redneck 嘅 mullet 嚇，mullet cut。嚇。嗱，你看這 emo。誒，咱直接是講 eighties 啊，得啊，the eighties。哎呦，OK OK，我問一下，我過來，OK，小英，我直接講，Oh my God，distraction，個手我看故事一隻爽嘅嗬。直接講 about eighties 啊，eighties nineties。啊，所以我特別去 all my recollection because eighties and nineties are blended 啊。OK，แล้วแล้ว個有裝啊，裝無講就超，啊講無來講。啊，所以頭家是 13 1201 是已經是有有 cassette player 啊。對。對。啊，是咯。誒，啊，是講無 power window 咯嘛對。啊，誒，我過一項物件喎，before 咱講 power window 個。啊，不過每代490誒車會講咯，伊頭先就會講咧。有掛。伊個感覺應該是無啊，特別伊個本身個。啊，那我講無誒，感覺感覺 came out so late。應該是舊的感覺咯。有有會講呢，感覺就包出無無會講呢 model。啊是有會講特別袂用的。哎呀！特別特別歹嘅，特別歹嘅。講價就會講啊，我人會出過有彼個 Proton Wira，二二十二十一歲啊，我人22歲啊，我人 Proton Wira 過會行無？哦哇！Proton Wira OK，食食食這動嘅。伊會講，伊會講，佢真正冷我嘛，得講。哦。伊會講特別冷。你又講到會講到特別啊！我同你講，彼個 Wira 啊，吼，當今啊，咱咱的路啊做遮濟彼個墩啊，你伊上低啦，吼，你就來去弄掉一下，對咯。Wira 會較低喎，Wira 是有較低。欸，Wira 你是唔是你車你車過一支車是毋是 Wira 來？你車頭前一支車你來載我時，是毋是 Wira？是啊是啊是啊！啊，都有一支車的。哎喲，你袂記啊咩？你來載我，到底你無你等陣我買。甲爸媽厝，對啦對啦，真係有柴。我毋知你毋知去佗位滷到一支柴插到你頭前嘅你 grill。我無小英個，我無小英個。嚇！我就去揣小英，我有我有伊個，我我應該有咧小英個。最等你寫只只 feedback 啊。我，hello。寫呜呜呜，安尼寫毋知點寫啦。啊，無呀。啊，呢個冇咩？你娃娃喺邊啊？冇啊。比如話你唔是 vacuum 嘛？呀，其實嗚嗚嗚嗚誒。แล้ว我講 before 咱講啊，這 power window 個，我未講。啦，啊，大粒頭無講。哈哈，大粒頭，每塊。我。會講。我頭先出來頭先車是啥物？我先我出事時啦。嚇！唔是我出事啊！我出事嘅時我無蹛佮我 parents 嘅，but when 我蹛佮我 parents 時，就是 Datsun 咯，aircon 嘅。啊，哦，哦喲，你是幾年？最舊嘅 Datsun 啊。我 I mean sorry, I mean 你是 around how many year? Sorry, what's that? How many year? That time? Early 80s 啊。嗯，OK。So Datsun 了嚇，Datsun 了落去是蝦米車呢？ Immediately 跳 Saga 咧咯。哦，誒，講我反正想問啊，嚇，Datsun 了是跳 Saga 啦。我是你是 I think Saga 怪班機嘛對。嗯，真啊班機。啊。係係咪？等 Saga 係咪你講 Saga 班機？Proton Saga 加班機嘛？我會記下嚇，我捌聽，我唔捌揾車過，我捌揾一頂 Datsun 的嘛。所以人知就按怎講，按怎比較別個車，because 別個車是條 tax 較貴的嘛。啊對，the first Malaysian car 是 Saga 嘛，咪是啊？我對有 Saga 咧是，你說講有彼個車的 tax 哦，because 人是欲欲。叫人買 local 的車。對，啊，我頂到無嚇，頂到無 tax 啊。頂到應該是無啩，無 local 的車。還是無咧管 maybe？ The rule of thumb 古早 when I was around that when 咱細漢的時，the rule of thumb is 你買 if 你買 local 的車，then 你 OK 啦。tapi 你買 foreign 的車，你買一頂車，家己你買兩三頂車，政府咯。嗯，是啊，對。 tapi 是講三百八仙啊。我欲知講蝦米蝦米按怎落去咱講吧，咱講去 Proton Saga 就好啦。買 Proton Saga 是咱阿價，買新的就不要較貴嘞。知。知。 I think 十幾千啩，maybe。 I think 20 to 30 K R。二十幾三十千啊！你是講咩買呢度幾千啊嘛，當今。新車。新車哈。我聽到 Saga 是幾錢？新車 Proton Saga 我買的時才38千了咯。哦，是新出的是呢？新新新新出的時就是 20 to 30 K，可是我無知。 OK。我會記我的爸規日 complain 的，你買 foreign 的車就是你買一頂予家己，你買政府兩三頂咯。嗯，tax。了啊，了你按，所以那個字，誒，actually 本是真貴，本來二三十千咁擺個 US 嗬。對哦。你想看我當今嘅，我毋捌買過，我毋捌有啦，二十幾千有啊。有啦，15千就通買著Jetta 了咯，到 US。啊。 Jetta 就係17千嘅好先呢。嗯。 Jetta 老爺車啦。嚇，有新嘅。係。 tapi 我啊，我看我逐擺我頭先買車是買著 Civic 嘅嘛，Civic 咪是十幾二十千嘅哦。啊。哈，那萬幾呢？even 講得過來，嘛是40萬幾咯。而家 Malaysia tax 係數嘛，伊家 tax 成300%條，什麼嚟？ tapi 我 next 架對較貴啊，next 架我想買車啦。 Tesla。無啦，Tesla 上貴死哦，Tesla 貴過欲厝。誒，but Tesla 有辦機的嗎？咪是十七30。啊，那三十千，三十千是我 top 我 range 係喲。三十千啊，就辦機阮。就辦機阮30。就貴嘅100幾千啊。誒，tapi 油愛起價嘛。 tapi 我就是買買，我是當今愛掉就是 Toyota 啊，C 啊啊，唔叫咩？伊個。 Prius 啊，伊個毋是 Prius，伊個啊 Toyota 啊 C 喂 CRH 啊 V 咩 RAV4 啊 CRH 啦 RAV4 哦 RAV4 Vios RAV4 Vios 啊 RAV4 夠出咩？ RAV4 啊 RAV4 啊 hybrid 嘅 RAV4 我背。哇！ RAV4 就是這久無看這個 sporty like sporty four wheel drive or something like that, right? 啊 Yes, yes. Because 當今人老啊，頂到少年時我個字對得無 Honda Civic 個字夾夾，當今嘛夾夾咯，去北到啲車車我厝時我白未出，連出來。轉啊轉，假使你來我為當今的啊，even 我車 also struggling。車是哈？ Yeah，你 within 100 feet 啊，伊 elevation 會起個 200-300 feet 咧。我就是當然特別坐 SUV 較較輕較用起落啦，對我啦。我 if 你坐 SUV 咧，你到底我位就是啱啦。 Tapi SUV Malaysia 都唔是叫 SUV，係咪叫 MPV？唔知哦。無 MPV 是彼个 MPV 是這彼个 minivan 的，S 少叫 SUV 啊。哦。 Sports utility vehicle 啦。哦無，SUV 聲叫無 SUV 聲。啊，OK。 MPV 是彼个 minivan type 的，彼个像比較個多 ST 頂嘅，冇嚟嘛。 family 嘅。哦，你叫做 MPV，你 SUV 先叫 SUV 啦。啊。上個上個就係你 Mazda CX-5，然後你叫做 SUV。 Yes. Malaysia 啊，就是 Malaysia SUV 唔是 Malaysia S 489 Malaysia SUV 唔是叫 four wheel drive 咩？無啊，你有你有駕車冇有 four wheel 誒，特 drive 別有咧 SUV 唔是 four wheel drive 啊，有咧 SUV 是。哦，是啊。對對。 Four wheel drive 就是 wheel drive doesn't mean 啊，有咧有咧叫。但係 V 有的 Vitara 嚇，係你 Suzuki Vitara 伊有 two wheel drive 和 four wheel drive 對嘛？啊，因為這這隻 SUV 不是有 option 的，成個我你我不看嚇，你我不看這不是貴的是，because 我的 RAV4 的 hybrid 的嚇，伊是 top 懸的 trim 伊個有伊個有咧，我就是要，然後一條我袂 hybrid 第一條我袂咧 bird's eye view 嘛，同我講啊嗬，同我啊，同我講講這不是我袂車 bird's eye view，伊是特別食懸的，and 伊個有四人邊，tapi actually 對彼个 category 的車啦，都 already 把你欲揣成個彼个 category 的車咧 SUV 嘛，你個三千嘅車吼，欲揣我你 bird's eye view 滿誠 hard 咧就，你是 Toyota 呢嘛，你個啊不是，彼个啊 Toyota 對 Toyota RAV4 嘛，你個有就 low end 的車啦，就是 low end 本來是 mid range 啦。你成日講啦 BMW 啦，彼个 Lexus 啦，你 high end 的都，or 就就就一個 normal 都有彼個 bird's eye view。我就是個 bird's eye view，特別我真驚我頭前弄著，後尾我過誒啊，但 actually 你講頭前後尾，我係當今的車，我當今車舊過三擺，我後尾本無無 camera 的。我是冇 sensor 啩，是的。我冇 sensor 嘛，sensor 是嘣。你你講你講後尾 camera，you're talking about 會看後尾的時候。 Backup camera 啊，reverse camera。 Ghost stunt camera。 Reverse 啊。 GC GC ghost stunt camera。 You can go the primitive route 咯，去買彼个 Cineview 的的 mirror。誒，tapi 有有特別啲有賣本，有賣啊你 backup mirror 到底你會到到底你車牌有嘢啊？我知我我知。 Tapi tapi 我我無麻煩啊，佢就去鬥鬥，了佢伊 wireless 是是講我無想，我差唔多我車度老的啊，等你 CES 個去買過咯。John B a RAV4 now to now no more and cylinder 係咪？No more six cylinder 啊，就是講袂使講講。我唔知 cylinder 無 cylinder，我愛是你呢？啊，誒，特別我朋友 test drive 啊，講真正怪真 powerful 喎。這個 RAV4，我未我唔知明年還是後年，明年我開隻這類啊，所以我對馬來西亞是想買啊，可能後年㗎，但我車歹個買啦。我來，OK，back back to life, back to original topic 咱講咩啊？咱講咩？車。 OK，老車老車。講講加 power window 啦。喂喂喂喂，boss，sorry，我個是後面嗰個。Before power window，before cassette。的時，我係爸的車有咧 cartridge 伊上啊咧 four track 啊，咪叫咩啊？eight track ，eight track eight track，攏車捌有 eight track 過？唔係。嚇！我少少。咩是 track？唔係。 eight 像個 cassette 啦，CD 啊，就是一個 type of it's not cassette。 It's a format. Before cassette. Yeah, before cassette. 你是這 cartridge 嚟看啊？伊上伊 format 是上個 cassette 那款啊。就是一個一個 box 了 with 伊伊 plastic 嘅 cartridge 喺內面是 tape 本嘅，伊個 eight track 是 tape 來。了了，伊伊伊隻大地，伊上個像落地呢，像像落地落地呢，搞像個 French toast 呢。哈哈，怪搞嘅。像 French toast 呢，你你查住佢揾啲 eight track 真正好，eight track means 有有八個 track inside the loop 嘅。你先跳，你 skip 去 track one、track two、track three，就發數去嘅咋。你有時想講欲聽 song 頭一頭一條歌，搞欲去跳去第五條歌來講，你咪 fast forward 咯。你就會啊，一直頭，你等第一時候一直頭噗去，針去第二個 track 一直頭跳去一邊嘅，就咩？針 track，特別我會擺咧是 third party 嘅，伊是到底卡伊個 passenger 會底，伊毋是。哦，特別有人做 anti theft 啊，anti theft 有時到底係到底開始到底會底嘛？你知你 seat 會底啊？啊！哦，頂頂到規隻可能愛嘛，車愛嘛，because 路嗰個路 cassette player。有驚，就是人看到目睭目睭共戴啦，嗬，人去卡玻璃玻璃去愛你 cassette player 啊。我哋諗埋我係車頭先車伊 player 啊，伊迄個面過頭嘅，都人未頭貼咧。 90s 是 90s 時你會使偷出來。你看袂到，可能哦，一地一個人你幾年你乜都 contact 可能。對對啊。欸，最最最最最車有啊咧電話都車的。 Oh my god！哦，好啦。就係你大國大電話都車的，我係拜朋友。小字啊，小字，小字人特別有嘅。小字，冇嘅，小字，第第二窿啊，係咪是小字？我小字是成個講你你你唔是夾唔是政府嘅誒誒 gambling。 illegal 嘅 illegal bookie。唔係電子嘅啊。呀，唔知啦，唔知，伊做成你嘅，做成你。 bookie 嘛是成你。我冇冇事。啊，無講，哇！你揾得車。好啦，我 class 咯，佢哋是講你 eighty 時你車 telephone 好，佢哋。哦，你是真正真好嘅人家有的嘛？我係大朋友是做 shipping 嘅 shipping。啊，特別做生理我係看，I mean 有當時樣急急。你若有需要做，對用對啦，你 I guess。誒，但但我講明，OK OK 啦，講到啲 power power window，哇，power window 我真 obsess 咯，還是？誒，講乜個無呢 obsess？誒，講當時都加起藤眼起來啊，嗬，都 pretend 我無做嚟講，就成個話講的嘛。但看到你是啊？未，我未 pretend 無做啊，真正做。你加藤眼起來啊，就是個掛咧啊，一滴滴滴滴一路掛啦。了 power window 咧，你咪我咪細漢時我特別 imagine 有 power window，我就家己加，特別你加時就要順順。順啊！你袂使，你袂使咧，哦哦哦哦，按呢切切切就袂啊，滑空啊！你特別呢，你哦，你加時候 continue 加，你袂使咧，呵，啊你事實講你用手加啦，你特別呢，你跤用你跤加，就你手甲袂順嘅，用你跤呢。按呢去去 knob 位一下，去嗯，那這個想啊，到底車這條袂啊物件咧。我會記我我會厝內，我厝內家己人有頭一頂車有有 power window 的是 Honda Accord。了我真驚講，哎喲，真正危險的，袂使有 power window，囡仔的是，伊浸你知你。驚驚呀！欸，有影無影啊？伊人講你係甘蔗，哇！伊糖仔起來，浸伊甘蔗汁去，我頂講聽下這個故事啦。Sorry boy。無啦，啊你無 aircon 的時，伊人叫你嘛係手去外口了。啊。佢哋係跟定 bus 來死。頭都袂使出去外口。啊。哦，真係聽的。哇！伊味來啊！哦，你大碗。來啊來啊來啊！誒，大碗。我寫一隻。哎，寫來寫，愛看愛看愛看我面啊！等我 change 我 camera 啫。啊。對對，我我冇緊水呢。 Dot cam。哦。哎呀，YouTube 會較看到，等陣我嗰邊哇人，世界嘅人我未看到。哇，該胖。幾點啊？下但係 OK 真係。Maggi 麵特別有係 celery 加 carrot，了個係雞白。哇！唔係 Maggi 麵啊？啊，Maggi 麵對。好啦，興食咧煎蛋麵啊！有有有有，我見食哦。欸，你講煎蛋，煎蛋啊！我我捌你甲幾個月前捌你甲學著講煎蛋是 actually 係咪？一種誒 ramen 哦，ramen 哈。呀呀呀！我看咧 cooking show 啊，較聽你講一種嘅 ramen 是煎蛋哦。我哦煎蛋，我其實煎蛋是人嘅迄個 instant noodle 叫煎蛋。係咯。無人看。啊，你無看到咩？我喺度，我無發行，有人看到。哦哦，我無，maybe 我哦，我無看到。 Skype 無看到。係啊。哦，我準備冚啊，攏個看到。啊，看到。哦，哇！哎喲。誒，呢個是苦瓜。唔唔，celery。 celery。成個苦瓜，哎呦，苦瓜本未成個苦瓜。啊，成個苦瓜掉一齊咧，成個苦瓜呢。嗯，OK，攏講起來啦，我食。嗯。方面哦，你咱這一人有 Saga，但是有人有 Iswara。有有。係咪？啊，我 after 我爸的 Saga 換，真哦，I think 換無久呢，咧就換 Iswara，係啊，Iswara 出來時就換 Iswara 啦。 Iswara 你無想啊？啊，唔知，唔捌無去問講，睇是你去換車。你直接上啊嘛，Iswara。 Iswara 就是我學車，彼個是我的，佇差不多我欲學車啦，所以我學，甲啊，到我有來先咧，是我 start 家己學換，是就是換彼個 Iswara。用你 Iswara 來學換車。哈哈。所以彼個時，you know 啦，你知啦，彼個會使實際換車，閣會換彼個 stick shift 嘛，啊，係我佮伊無 coordinate。 manual 係啊，你話呢？係啦。哦，check 個。他暫時有啦，對無？有 power steering 啊，無有？特單。喂，Iswara 無的，無 power steering。無 power steering。 Yeah. Yeah, after that 我買得換 Wira 嘛，但他頂 Wira 好啲個。Wira power steering 嘅時候。哈，彼個是哎，彼個是是佇學換車時，然後閣哇，I mean 會曉較 roughly 較 OK 咧是哈，哇，家己一人歡喜啊，當做母仔啦，啊，行水池路啦，啥物，所以我閣毋敢行啊時候咩，然後用特技來看佇換蹛咧水池路，佇我以為這個車蹛佇拖了，你看。哦。水池路大擺是嘛特技啦，你講做。係啦，咪都係放嘅。放嘅是小，是路線是我驚。對。無車特技就直直拖，你看。我都換咗快。誒，彼個啊，489489，你有曉換 manual 車？古早學車的時是有學啊，tapi 我較 suka auto。哎呦，大大我是 auto。欸，別講咯。啊，是啊。佢都擺有可能是個 manual，我看一遍。我 suka manual。白去多咯。嗯，對哦，對哦。 manual 啊，你係 drift 個用 drift 嗎？哦，是啊。我老實一句，係 drift 就我知 drift 啊，較有力，較有力。drift drift 啊 drift 啊，你車會會碰啊，會不行不行不行。我係我不我不輸講 manual 本。就咱袂曉的啦，很 drift 就咱真 manual 較快過 auto。你是唔是講？你是唔是你用用嗰個用用嗰個？成個你叫咩？你用嗰啲 handbrake 嗰啲 Q 就可以 spin 你。啊，對對。哦，係，阿真未曉嘛？Fast and Furious 嘛，唔知咩？你到過嗰時哦，到過嗰時啊，你 Q handbrake，你切淡薄油，你還拍落一，咱就收過隻俗嘅哦，I like it。計啊！未曉啦。我唔捌做過。你車 auto 嘛是會做，還是加加會做本呢？較麻煩，較較無啥物順咯。啊，不要無 suka 咯，我無 suka 我啊 manual 較有力。但係你 manual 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 你讀車時你欲好呢？哎，好啲啊！你你騎騎山啥物本好啦，你用 manual 會會注意有力個。有。嗯，特別咧好咯。特別我我我換車，OK，咱換 auto 的車，較濟 automatic 的車時候，咱最少是用伊用伊的 low gear 嘛對。我有時有時欲 overtake 時，愛用的嘛。你知我現在用 winter 時啊，我買落 brake 啊，我欲 slow down 啊，是話 snow 啊是 ice 啊，你落 brake 啊，伊你 lose control 伊 skid 你知。啊，對。啊。所以我係 neutral 啊。我誒 neutral 唄，你特別有你特別有胖，你特別有伊車把板咗，你連連特別。哦。所以 Q 掉 Q 掉你看。啊。所以我上個我去上個講我換車換車咯，我知講後邊特別彎正手 turn right 那款呢，了你特別 instead of 咱普通換 auto 的車時候，你是講欲彎正手啊，你去到後邊時，你咪是。行行行行啦，愛到彎的時，你嘛落 brake 可以 slow down 對，slow down 咧，你嘛是彎正手過去哦。但是你有 ice 是有 snow 的時候，你落 brake，你會你會 brake 無，你嚇一一點一連，伊無 traction 啊，伊無伊連無行著咧，伊變做伊 glide 佇伊頂面咧，後你就 lose control 咯。So instead of 落 brake 咧，我無落 brake，我欲到時我直直 shift 落3號、2號。1號去到尾較白，無是免去到1號啦。而家2號了時，我放我的 brake，了我共我共用我的2號嘅彎咗咋。但是講你落了 brake，你是 skid 了，較線了。而家 stop sign 時啊，做咩？教我 stop sign 時啊， stop sign 你使落去 three two，了落到去 one 了時 stop 咯。你你學伊 gear slow down instead of 用你 brake slow down。啊啦，會阮啊，你是用腳啦，對。你就是用 brake 咧，你就會 skid 咯。做咩做咩獨立頭？都你講咁樣講auto 你伊 auto transmission 你無用 low gear 是 right？Auto transmission 你無 normally 無用low gear 嘛？嗯，one 個 two。But if 你到佇the mountain states 啊，伊人用 low gear 較濟。Although it's auto and transmission, they still 用 low gear. 係啦，because you need it to climb and also No, even slow down, come down. going down. 係啦，你就 slow down 嘛，come down，你今日 brake 俾。 brake pad 了起就無 brake。無，毋是你 brake pad，毋是了啊！你 brake pad，你 brake fluid 會 boil，會滾啊。哦。啊。 It's not 伊伊 brake pad。伊 slow down and 這阮啊，今日 brake。伊你 brake fluid 會 boil。So that's why you have to watch out for that. 講咩個啊？我講好雜外面。嗯。仲有淡薄我看到你老你你老爺車嗬。啊。我無論是你看著，更俗呢，古早古早的車較有 character 在。欸，你去揣看 Datsun，我看我看。我揣啦。嗯。我三哩淡仔三哩條啦，七五年二啊之前會七五年吼，之前的車真正有 character，但係伊過了7、8年的車，個了啊4、8年了。上個咧曉。嗯。欸，但我我過一頂啊，我過一頂車是 Fiat 啊。 OK。 Fiat 有伊寫 engine 就佇後尾。有。你咪 Volkswagen 嘛是嘛？誒，唔是講你著燒嘅嘛？你 Volkswagen Beetle 啊，你 Volkswagen Beetle 啊嚇，伊個咪 engine 嘛大後尾。啊對。誒，啊，啲車是啥物啊？你 GM 做的，伊你弄得淡薄爾，伊車開個燒著燒。嘛你啊，你是先啊舊的？有的，你是 engineering 嘅 like flaw 啊？是個 engineering flaw 啊，like ethical 嘅，這個叫。你車車班嘢 GM 嘅。 Which one？好，咱就去看。 Fiat Fiat 的車水本 Fiat 的車。嗯。Fiat 你無無講 W 項。在馬來西亞未也拍鬆咯 Fiat。欸，佢都把你個我吹看，Datsun 嚇，我換 Datsun 啊，我毋知咪 model 我未 recall，我無我無小應該是，還是我大漢嗰時我捌 Form 6 時換的，特別伊車是誠老的，伊車佮我差毋多病歲是較老嘅話，就免是啊個70年的車可能，我 92 93，啊70幾年的車，Datsun。伊型緊伊型緊就看呢，伊型。有冇資格的？伊是阿咪你 120Y 還是 130Y？ Datsun 啊，我毋知啊，我揣看，我揣我看下先。是你是你上的 Datsun，你 Datsun 的主要是上個含含含含你看了伊頭前伊後尾伊樣哦。嗯。等下我看，落到。我睏著沙發，我愛愛皮車啦，愛睏咧。欸，袂使袂使過，一 episode 過。欸，較頂車咧，會著火燒的，你攏著咧，伊就著火燒，還是叫 Ford Pinto。 Ford Pinto。 Ford Pinto，1971的。嗯。欸，人攏著，人行 20 miles an hour 咧吼，只要攏著啊。rear end 啦，rear end 來人攏路著路啊，伊你開機動車會燒去啊。 Datsun still 有個有做車個。 Datsun？你看啊，達，像你講的是毋是 Datsun 510？我係是白色嘅啦，我係。哦，Nissan。Nissan 是 Datsun。應該是 Nissan 啦。 Nissan Sunny 哦。啊啦，你是較舊的 Nissan Sunny 嘛？迄個、迄個、迄個，真濟，迄個人人做先生愛看。對對對對對對對。嗯，叫 Datsun Sunny。有 Datsun Sunny 的咩？Sunny 是，那 Nissan 是 Nissan 嘛？Nissan 就是 Nissan，Datsun 就是 Datsun。我佇 website 看。有有有，有當時有 Datsun Sunny。 Before Nissan 比較啊差 Datsun 是。對對對，Datsun Sunny sedan B 啊 B 310。我係是 sedan 對。欸，maybe 我係是。伊人的色都誠媠啊，伊車甲咱合過是，伊讀落去咱無相。頂啊，Skyline 啊，我係是毋是？是頂哦。得頂，得落我看。啊，佢你食好嘛？你係頂黃色車。毋是。是啊，毋知咯。較舊。古早車水咯，古早車 chrome 啦，個頂啊，係 character，我唔記得。 I think 看起來像個 Skyline，哦，毋是啦，Skyline 什麼時候大頂？I think 是 Sunny 對，Datsun Sunny。 Datsun Sunny 咯，古早還未還未搬死。啊，特別我是白色嘅啦。Datsun Sunny 你話妹。我一每日歹啊，我按的是伊個開去的。哎喲！你說？你說？我 older than that，older than that，較舊嘅。你是 Nissan Sunny 啊？啊，直接毋知咯。哇，好看！啊，我睏咯。我你看看，按怎我 share？嗯。Safari，嗱，我看到未？Sting 嚇，看未？ Datsun Sunny，到底 YouTube 會看到？哦哦。哦。 Skype 看袂著。130 Nissan because after that 個 Nissan Sunny 就 I think is around the same time。伊是買起來嚇，merge 嚇。只一間家嘅公司嘅了 merge 落去，是一隻咧。 Second generation Datsun Sunny B110。嗯，好了嚇，對對一頂啊。袂歹，actually，這一人愛買我，我尋擺我坐按呢舊的吼，我袂食是做人搶到愛。因為我哦，這個按呢款呢。我的爸母買予我淡薄獨擺的人驚我變。嚇，有人話擺，我幾時？無，我的 parents 阮是想嚇，講袂使搭坐摩托，如果有 accident，所以袂使去考。啊，袂使去考啊！我有我無通去考。我有摩托的 license。我的 parents 講你有啊，有 license 你就袂打。係啦，有啊，我帶伊學堂啦，幾時？我搭 scooter 了啦，scooter 已經搭咧。我毋捌搭過擺啊。嚇，無講捌搭過擺。嗯，你有 license 無，John？無，我毋捌搭過擺，我都無捌考過。想咯嚇。你捌較濟人毋捌啊？你捌頭搭？毋捌咯。我毋捌，我係叫萬光咧。萬光伊伊就佇甘榜的，因兜伊伊伊的厝 business 是是雞卵的嘛，飼雞嘛。了，因為一個車咱飼雞。了，伊就佇甘榜內面時啊，細細漢就打敗誒，死雞去。是啊。你當今去阿你來食下你海鮮的位啊？你甘榜甘榜，伊今仔個你咪打敗是死雞。無錢後尾。對對對。欸，你這拄著啊海鮮阿青啊？欸，你知哦？阿珍哦，海味哦。啊，對對。阿珍啊，吼。阿珍阿珍，阿對吧，滷。無啦，我講我講，我去食物件了，我對啊，伊看著我食，伊講你食，伊曉啥物福建話咩？我講有啊有，教伊曉聽，伊不要講話好啦。有時講哦，伊曉聽，誒講哦，好啦好啦，誒伊講個吧，嚟，你知係你福建 podcast，無講啲啊，你講哦，我的名是海鮮阿珍。啊，海鮮阿珍對。嚇，然後我講我是新鮮來。嗯。啊，伊伊都係對。對，你你你特別大啊，食菇啊。嗯。聽食菇呢？然後我話是，我就過來。半鹹甜。嚇！我會曉，我無講講水，我我當然會曉啊。我無講鹹水甜。鹹水甜，水鹹甜啊！唔知個了。啊，兩個車，個咪個車，嗯。誒，咱有一站個車有出啥物 absorber bumper 啊？我毋知，maybe 無無啥物人知啊。係咪講係真亂的嚇？我毋知，我有，而且我我我的厝的車呢，我有，無我會記我tuition teacher 的車有。無，啥物啥物 special 啲我無毋知。一個車又兩隻 sticker，伊講 absorber bumper。你弄咧，你的 bumper 被破的，又又像一個 spring 咁樣，斷。是啊。嗯。欸，我我毋知，我毋知，我會記講我 tuition teacher 的車有。伊個。你驗掉伊個 bumper 的筆啊，頂到是另外一 separate 的，無像講當今車 built in 伊規個車，敢若啥接掉起來的 bumper 啊。當今伊是那一電，哈咧伊伊攞地鐵，然後條伊成個 spring 嘅呢，伊鐵呢，接接接接起來，所以浪到是伊 absorb impact 嘅咋。啊？成個嚟 rubber 呢？啊，伊你浪到伊是伊會接起，然後個拍出來，然後特別伊未做伊個 bumper 派咯。哦，OK。然後這隻老是講鬥我哋 spoiler 啊，特別我阿家啲人是亂亂鬥。 spoiler 啊，會，按這有一 fin 就好啊。嚇，就 fin 嘅咧，得得啦係啊，spoiler 啊，然後係咩啲 muffler 啊，就亂嘅啊。哦哦，無偷嘅 muffler 去。偷嘅 muffler。所以無 silencer，伊無迄個。哦，silencer silencer。你做一隻。啊，玩得波咩啊？介紹兜兜車啊！啊，較濟較濟台灣做咧，較濟冇鬥 spoiler 而且。啊，就會加壓咧。啊，加壓。伊車就是伊伊其實是伊無行遮快，就個 spoiler 了個會彈一大聲，後尾就咩？遮快特別車咧，伊大聲毋是快。有的啦，Proton Saga 本鬥咧。有啊，好啦。係咧係咧係咧，modify 你樣興趣 modify 車啊。哈哈，mod。 Proton Proton Wira 就係有唔是？啊，有嚇。哎喲，這那邊係咪乾椒嘛有做？有有。係咪講講到 Wira 係乾椒嘛？我個朋友會乾椒的嘛頭。怪怪反應啊，所以的。啊，個咪食。我有一個小話 for Proton Saga。啊。講笑爾，OK，你知真啊濟人是 suka modify 伊人的 Proton Saga 是毋是？嗯，有。啊，所以按怎揣著？這個是 Proton Saga 還是蝦米車？所以上加你看伊個伊個車過多是按怎款的？普通的車是開 win 開伊個窗仔，then 會使搭上個第啊搭上個了，tapi for Proton Saga 的，伊愛開門的，for 搭上個。window 就就是，因為包 window 逐擺有問題。哇對。注意我，我捌看一個人是啊，去蜈北京，北京是蜈咧單時候，無夠去無夠晚咧是著開門咯，嘛看。啊！我有時嘛少你可能做。啊，你逐逐人會你可能來失手就係咁。啦。你按的時，哎呀按無夠接無夠接，啊是哎呀去唱的時，你望少少你唱那人老啊，當叫人啊，你唱的你望硬硬勁，硬硬勁，佢閃到後尾，閃到後尾夾隻骨一解啊！有堅持，有堅持，你放放北京城，有的人袂記得，伊車實行。哈咩哈咩行？而家是伊人有時啊，哦，伊愛伊伊踏了 brake 嘛，按呢咯，了是伊袂記伊愛白出來啊，伊了數。啊，伊伊伊開起來啊，咧是伊車行。伊個當 drive 做 gear 嚇。啊，有，伊個 still drive 過，that's why。要緊係北京先。嗯，可是有有伊彼個 ticket dispenser 啊，哈，伊係甲伊個 angle 誠懸，所以有時你欲試欲試袂著哈，你所以你就愛開門出來。啊。有時啊。我十八個係唔記得，哦，車後尾迄個 boot 那邊。 boot boot 係咩意思？ boot 有咧我想你講 boot，你講 boot 啊哈，OK，如果係你 80 時咱的彼個車的 boot 啊哈，毋是 manual，毋是 auto 的嘛，對，咱無無一個 lever 到車內面開，佢就愛落車開的嘛。哈，然後尾較新的車，伊無講有一個 lever 講你蹛車內面你使開啊，你 boot 家會會家己 pop up 啦會。啊，用鎖匙開的啊？哈哈，頂到頂，even 都講用鎖匙你把你你較新的車你內面有一個 lever，予你扭咧是，條 boot 就家己 pop up 啦會。喂，是啊是啊。是啊，我記得你會記伊，如果有個車你就按一個 button 的，伊一 button 下邊有一個鎖匙的，所以你會使鎖另外鎖的，特別你就會按一個 button 咧，伊個砰，個會開起來。Usually 我我可能看你手會看到，你看到我嘛？這無啊，video 無去啊。你 video。怎麼啦？換換 camera 數數我咁冇嘢。啊，你巴肚就大聲。就是巴肚。啊，這個，大頭。頭。你你你手你手，以前的 button 呢？你手予伊下按呢擠者，你一直跳起來的。伊伊隻 button 呢？你你特別 usually 有兩成個兩物件，你教你手 finger 在後尾啊吼，你擠者一提，然後誒伊會你 button 會提 button 了，伊個一鎖匙予你鎖的。哦，你好嘅。你開，你毋是舉鎖匙，按呢插轉啊開了咋？你就欲 trigger 伊 latch 咋？嚇嚇嚇！我我我 understand 你講咩，我 understand 嚇，我毋捌我我那是誒，你是 level 哦，remote 嚇。我捌你介紹著物件咧，我無較久的車。嗯。你知較久的車，你鎖門嘛是愛掟咧，等你有一個一個rock 你來。嚇嚇嚇。較久的時，你愛啉水，你愛一格就比啦吼，來打包水啊，你掉咧，都未掉啊！掉你會使掉咗你，你撳隻水，別撳隻水啊！會使你手會使掉到啲邊位掉。當然掉啊，無位掉，你使掉到咯，當機會掉啦。欸，機會會咩？較橋，看鐳車，我係點樣上鐳車？欸，特別有人有人有賣咧物件，壓到你頭仔位啊！你一地啊，你壓到你頭仔死，起起咧有膠的。哦，是咩？所以你我也是啊。你在到底 US 的時啊，有個人一車，你在你捌看過人鬥成啊，你 reindeer 的horn 咧，啊，伊成日可能予你壓到底，你頭仔會壓到底你，你彎啊，你頭仔起起來壓掉，特別伊到底南面邊的時，伊有一個 hook 的，所以你才吊物件。80萬人就看到。哎呦！我我車有當時是交咗迄個 headrest 的位啊，所以你使掉到落這物件。特別特別你袂掉水，你袂有拿啉水，你袂。我知你你會使超過頭前嘅嗎？你物件。啊。哦。你是掉到你 headrest，你嘛超過頭前，咁你水嘛掉到伊邊咯。你到底 passenger seat 還是到底你 shoulder 邊？ passenger 伊個 passenger seat 的位，所以來見嘛是按呢好舉來啉爾咯。你 just reach out the hand 夾來啉爾咯。我就是我。這會做咯咩？我咧壓水係咪啊？有時我來，哎呀，這無一條掉落去了。掉到你 signal，為了直直 turn left，直直 turn right。他我咪 try 個 signal 袂好勢。袂袂 signal 袂。你小車規包落來個了。你只 turn right，啪出來個。開燈車。所以係咯，記記記無無人做。頂到有人到底你加糖仔會唔會使掉？加糖仔會使掉本？加糖仔 handle 啊？哦，叫做無啊，佮你包 window 啊，就掉。你 make sure 你加到底伊向到底伊 handle 伊落會掉。定起定面起了，你會使交一個 plastic bag，加毛單來支，勁勁會使掂到明明掂住佢個口。欸，我車我爸的車 323 Mazda 嚇，伊會閣有一個啊，伊我一 suka boot 的，因為我的 boot 是我成個我的我的 play 我的袋的款的，因為伊的後尾的 seat 嚇，伊是 hatchback，特別伊是四個門 hatchback，啊後尾伊有三個，伊的 seat 會開落來，所以伊的伊的 boot 咧會開個真正真正大的，伊的後尾 hatchback 按呢嘛斜斜。所以伊開起來，伊的伊的 hatch 啊，開起來了，伊的啊，嘛是闊闊按你的 boot space，了頭前淡薄，你會使冚伊的到伊落來頭前的，伊你後尾 passenger 會使行一格落來，了伊是三沿的，就中細細個，了邊仔兩個大個。了我會記，我真正 suka 去去 boot 裡頭，我有時佇佇車的，我會使走去頭前，走去後尾咧，伊內面有一個。伊 Q 伊是 safety 找 safety 嚇，你 Q 咧伊會共伊會落來，你免想講到底外口會定啦，你佇 boot 內面會 access，所以我會爬到底頭前位，你細細看我爬字走去後尾坐，然後走出來頭前嘅，我 parents 就驚你講我係紅險 emergency brake 時，我到底內面框下。 Hello。我無啦，我細細聲啦，我無敢講，我家己追。特別有一道我坐車有當時近近上我 neighborhood 啊，我是去上去找坐人嘅時候，我就是坐坐後尾哦，坐咧 boot 嘅。because 伊 boot 有玻璃，伊伊 hatch 佢咧起來是參與玻璃嘛，所以我袂成日講冚起來，無到到你無火啦，呢。了伊個有伊 accessible from 伊後尾，但是伊有一塊棒，然後呢，你 seat 後尾有一塊像一個棒呢，但是伊棒如果會透起來，伊兩條線能交掉的，你透起來棒，你是我是會我會頭頭會看到我的頭的，伊袂使講冚了就對你去燒起來。所以愛牙卡呢下過，阮會下過去。我這暑假是頂車咯，後尾是鐵頭的咧咧部。啥物車？Mazda 323 白色嘅。伊是 station wagon 來看你睇啦，特別無咧等對，對對，伊後尾上上個 station wagon 咯，伊 access 佢個 boot，上個底呢咯。誒，到底以前嘅人會會袂曉講會曉講 station wagon 是啥物啦？每你每489嚇？啊，咪 station wagon 是啥物？ Wagon 我是在 station wagon 到嗯 wagon 的 station 咯，是唔是？ station wagon 是一種一種的車，一個 style 的車。 style 啦。就個 SUV 啊。SUV 啊。我你內會呢？station wagon 不是內會呢嘛？四個冇啦，四個四個冇啊，阿妹每一個唔知。啊啊！咪sorry sorry sorry sorry，四個會四個會嚇，四個會㗎，伊阿妹誒，專門的人講啊，啊啊，你車是五個妹，毋是四個妹。應該阿妹妹是四。差不嚇，四四個妹。專門的人講這款的車嗎？Station wagon。有有。誒，袂曉咧。伊是 Volkswagen 哦，是毋是？是，毋是？伊是一種，哈咪車，一個 style 誒，伊一個 model，一個 style，成日講有咧 SUV 啊，有咧 MPV 啊，有咧有咧 coupe 啊，sedan 啊，咧就是 station wagon 咯。 style 啊，style。 Station wagon。Yup，sorry，毋知蝦米嚟。因為 station wagon 個車嘅 panel 特別有個口嘅。嚇。水。誒，他不 station wagon 頭前。成個國產車呢，伊車成個美國國產車呢。伊毋是頭前無 separate 的咩？伊是一個舊伊 straight 的。哦哦，伊就有隻 bench seat 的嚇。哈，伊是 bench 伊伊無啥個一個 seat 一個 seat 按呢啦。我 uncle 我 uncle 的誒，我 uncle 頂到換 taxi 啊，伊 taxi 不是然後咧，規個接落去。接落去啊嚇。然後你是講佢手的嘢的，是用手的嘢。對對，我來發，欸，我捌換過手的嘢，啊不，我我我捌換手的嘢，auto，我我毋捌換過 manual 就是手的。啊，會曉你手的嘢的 manual 的手的嘢，我我我捌提過 van 嚇，按呢款手的嘢的 van 哈哈哈，你捌坐過是換過？我我袂曉換，我袂曉換。欸，我個再講你gear Volvo Volvo 你講手的 gear，你講手的 gear 毋是車啦，特別講手的 gear 嘛是 U-Haul budget truck 咯。啊，truck 啊。啊，啊，你 van 嘛是有，van 嘛是。大頂嘅 van 嚇。 van 嚇，van van 我捌坐過。你話你 Q 來頭前，別人換，別人換啦，你 Q 來頭前，十起十落，Q 來頭前十起十落。我講你就是你你在 Volvo 的 reverse gear 到底頭到底頂面的。 Volvo 佮 BMW 像的嘛，伊的 reverse gear 是人normal 一號 gear 嘛。一號 gear 的頂面嚇，斜斜。啊。人人普通的是到底一底嘛，正手邊一底。對啊。你你個就你就叫按呢 drop 伊一粒，伊你 Q 伊一粒，Volvo 啦。你就塞起來，伊個會塞去頭前，伊就是 safety 補呢。你就袂，因為是一個一個 ring 嘅，可能所以你袂按呢塞時，你塞袂去嘅。你補的 ring 啊，你該塞去 reverse 哦。因為我逐擺有換，有當時有換我的 uncle 的車是 Volvo 的嘛，所以伊較濟換，我是準備換車是伊上個北京的時啊，欲叫我徙，伊叫我成個啊，共伊看了人來是欲煞車，喺 parking 嘅時候，所以我就 reverse 來頭前 parking 嘅時候我用著伊個 gear 咯。欸，攏有啦，彼個 German 的車較濟是按呢款的嘛，啊，都頭前啊。欸，still 是按呢款啊？ I think 是啊，I don't know German 人滿較濟人換 manual 的啫，majority of people 換 manual 的車。Because 我不做工 German 的 company 啊，伊伊伊人something that I learn 啦，station wagon 是 like 伊人是叫 five car five door car five door car，然後like 伊人較濟換 manual 的。誒，伊人考車誠艱苦，而且是真正來毋知100個 hours 個。哦，成個成個 pilot 你可能特別啊，伊人就 like don't know 去 train for like 100 hours 咁樣真正真。啊，我那意思因為伊伊個車，應該行路較塞車嘛對。伊人 autobahn 嘛，autobahn is like 真正 high speed 的 highway 啊。啊，我講嘅。哦，public transportation 好嚟講下，maybe 較無按呢一人換車無 traffic jam 嘛，無 traffic jam 嘛是換 auto 無呢 incentive 換 auto 咯。 Traffic jam，無應該是無啥物 traffic jam 咯，I don't know，無感覺到。伊若是 public transportation 好嚟講，咪是較濟人，咪是無塞車咯，無塞車咯，就無呢 incentive 俾換 auto 的車有可能。毋知伊人是教換 manual 的是。伊人講 manual you are more 成個 skillful 啦。哦。 Yes。實在哦，你愛 control the 車，is more sensitive to your control 啦。你該你這這，你個這這 control 這車。嚇對。你使放 clutch 啥物，立 clutch。嚇對。So it's more like Oh my god！我咁小氣講到 clutch，你見咱車未 start 的時，你使用，你使用叫人剎叫人剎，你拍拍立條 clutch，拍條二號 gear，人就去二號 gear。對對對，我捌著過，我捌著過。我捌捌，我常常著的，我換老的車。你若毋是教啊？都按呢，你愛學下車時，one of the test 咪是 something like that 咧。嚇，就做咩？係啦，你冇啊，我你是，我你是無使，你是 slope，你是 slope，slope slope slope。係，彼個是 slope 嗎？伊毋是用 handbrake 咩？對，有 handbrake 同 clutch 啦，你都欲 combine，but 特別是無啥 business。啊，對對，特別是這個是你未 start 的是你車 engine 未 start。我我白車了袂記看開嘛，你 battery 我是看戲，然後看戲了是出來就死啦，車未 start。那時我 call 我爸啦，我爸教我講按怎做。 So 來教來教，你講下你講下伊 process。哦，我拄好啥物事咯，我車就等我北大彼個 shopping complex，所以伊拄好落的時又加一個 slope。落行啊，落行。哈，所以你拍哈，你車進條 second gear 咯，你落這個啥物，你落落伊個 slope 的時，你你放吼，你你立條，你立條 clutch，你 clutch 立條，特別我未知按怎做啊。我教啦，我共你講，所以你起，特別你按怎起到你 slope 呢？啊，你 already 有 slope 掉了，because 你特別人剎，伊就欲行掉。對對對對對，愛愛叫人剎對，你叫人 slope 的位啊，你你一下落爾，你你車有 momentum 啦嘛。啊，對，你有 momentum 的是較時你特別叫人剎的時，你 gear 食掉嘛是袂行咯，你車，所以就立條 clutch 你 gear 嘛 free 咯，but then 你放二號 gear，二號 gear 咧是你when 你車行 momentum pick up 的時候，你放你 release 你 clutch almost 上加尾上加換 gear 的時候款，你 momentum 銜接伊 gear 啊，伊 second gear 食掉的時候，伊行一個噔就 start 對 engine。啊有你就轉做時候。免免免免免你你。你上次就欲轉掉啦，開掉啦。嚇，開開上間你欲換車咧。啊，特別你在咱開的時，你就欲夾一冚，伊個是 start 伊 ignite 伊 ignition 嘛，所以 igniter 我想到我 grill。我講了叫。決定只度會變咗你變多喲，發變多。了你開了，伊就殺了殺了，就驚 as long as 你莫死火，你就 OK。我幾若兜，我有時家己就塞過啊。我特早到啲 church 我擺得伊北京嗰個就空空啦，我就舉掉。咁你家己塞，你按怎會做呢？嗱，你按呢？你特別塞，這個我車好個在打算3年真正輕的，所以我門開掉，我特啲個喺度塞塞塞塞塞塞塞，行你跳這個車內面，然後立你 clutch 把2號機來放啊！你看到？Oh my god！我想欲講，還是頂車，我共你講無 Q 到無睇死，我就愛你食垃圾，我講者。嗰一單，嗰一單的時候，我就共你講，我門會開起的嘛。伊個 mechanism 嚇，因為伊個 latch mechanism 無咪好，當時我 latch 是 Q 較寬，較懸嚇，伊會成啊 dislocate 起的，所以伊無冚去。特別我冚門時，伊個掠伊個穿著淡薄，伊無完全，我無我毋知講伊袂落。我駛車駛車，就 turn left 我記得我記得佇佗落個，到佇三個九，又到佇這個檳城 swimming club 位遐，行行行欲入三個九，嘛是欲 turn left 有一隻行車，我就 turn left 呢，我門呼水開起來。我好彩邊仔無人。好彩邊仔無 bike 啊，好彩無 motorbike 啊，motorbike 較濟時間倒一邊，伊我開起來，哇！我較尾就欲去掠啊門冚者，你袂啊？還是伊開的就袂啊？伊袂冚的。所以特別遐邊有 parking，有一個彎去去遐邊就坦白啦，我得去邊仔位。頭一道著是我毋知按怎做，啊後尾 mechanic 教我按怎，伊是物件，咱塞起來啊，你過去外口撳掉正塞一下，伊就伊就甩出轉的。頂到無的時候，我就慢你撳掉咯，撳到我轉厝咯，即係欲彎，特別彎到手特別髒咯，特別舉手撳掉。然後過一道咧，就是到佇啊 Saint George's，毋是 Saint Christopher 那邊，啊你嘛 Saint George's 咯。嚇對，before 啊未到 Saint George's 那邊啦，我 Saint Christopher 你去教會那邊，格林啊，格林啊，banana 你 banana leaf rice 那邊，伊落雨嘛，你我車特別放 brake 油的咋，伊特別 brake fluid 啊，伊會漏啊，所以我特別常常有 brake fluid 係特別無啊，我 brake 無袂去咋，伊袂落 brake 去咋。哈，所以落雨之後直接落雨咧，伊淡咩啊？伊會 brake 袂食我的，係了我 brake fluid 個了就，伊袂 grip 啊！哇！我這下落的時，伊淹水，一聲淹水，淹水入邊伊伊個塗跤有水個了。我行過我落 brake 袂 brake 喎，我還是欲彎入彼個路，成邊仔成個邊仔路，我袂 brake，我特別直直梆梆梆梆梆梆，後尾無共食著。伊個。但你是怪 common 的嘛？毋是咩？如果落雨有時淹水的時，咱車過啊，你是伊 brake 袂食。彼個咱咱你按呢梆梆是 common，特別我閣拄好個無伊個，我無我 brake 油啊就變做 double whammy 就，所以我一頭哎喲驚死！我共我爸講，我爸話我一頭你講你袂使無 brake 油啊，即係講出門就欲去 check，了我買一罐 brake 油係特別車的。欸，你我車過，我車會 lock 嚇，你還咪鎖匙門會開？伊會空啊，伊會空哦！你用這坐20幾年啊，嘛車，伊會空啊，鎖匙空哦，你過去啊，你食一支邊邊物件插入去轉啊，還咪門會開的。所以我誠好的，我的車吼，你我有時頭尾了，我厝內鎖匙啊，係到底啊不不，我啊厝內鎖匙我係到佇車，有時我欲叫人來驗物件，我會使係到佇我的車搭的，彼個跤車，彼個 rubber mat 的底仔跤搭的底仔，係鎖匙啥物啊吼。然後有一道我會記我人欲來舉鎖匙共我，我講你叫我車舉 anything any 鎖匙你開，你開啊，我 lock 就 pop 咧嘛。了時較叫我跤 mat 來舉物件，了到底是會記我 lock 到底會啊，真正用啥物鎖匙每個 lock。特別無人知嘛，外口人無講無人知。是啊。人開袂開無可能按呢調佇去舉 any 鎖匙開啊，用欲叫來講，用舉別項物件叫。啊，嗰另外一個欲講的確定，按怎去 pop 你 lock？from 你外口鎖掉你車，所以你車我毋捌鎖我的車鎖匙，我的 engine，哦我知影，我的 engine 的鎖匙，哦我我 engine 的鎖匙啥物？我的車啊，engine 有鎖匙的咩？伊 engine 鎖匙就是共車鎖匙無相，我的 engine 的鎖匙，你往時我車鎖匙，咱嘛是舉條手著，我車是你去開門上鎖匙的嘛，了。我啊，若是講我的鎖匙加落去，還是拍毋見我鎖匙是就燈啊上面吼，你嘛袂對哦。because 鎖匙嘛。So since 我係外口的車，蝦米鎖匙會開吼，所以我會下一支 spare key 就佇我的車內面，是開我 engine 的。佇我開我車的 mat 下底位，無人知啦。所以我無 never 驚講我袂記得鎖匙啊，是講是出來外口啊，好鎖門，哎呀袂記得車鎖匙啊，無緊我就用厝鎖匙門開啊，時寄出來。真係好料一下。欸，咱當今人人著 lock 車，你會叫 locksmith 來開咧，彼个 pop 你 lock 開你車啊？啊，頂到頂到人是用彼个嘛，用三個。啊對。當今人是你 lock 啊，就是你 lock 有你。是三個，講唔對三九，三九三個。啊，三九。頂到 manually 會使呢插入去伊个筒啊，了去去抾起來。無一有一用機的彼个彼個啥，彼个 iron 的哈，啥彼个啊 iron 的彼个 ruler 哈，伊按呢看，毋知伊伊伊吹著伊个伊個色路啦，伊係佢佢 pop 啊，係啊 window 你嘛，塞佢。不不不不不，伊是大人的彼个 in between the window and the door 被伊吹入去的，伊知被被下到落去，哦，伊隻每位，特啲每位南面的。哈哈，誒，一隻就 pop 啊嘛。啊，是啊是啊是啊，嚇佢成頭你嘛。啊，所以但當今咪毋知啦啦，比如講當今車，even 我車伊無。 electronic 啊。哈，搞咧 electronic 嘅，當今啥物閣無彼個，閣車閣彼個 immobilizer 啦，啥物啦，閣有時換鎖匙的時，哈，我我我我，although 我有 spare key 嘛，我 spare key 我就愛 call 時就愛共 Honda 講講，哦，我欲換 spare key 哈，所以伊就共 activate 予我係伊個 code 啦，啥物啥物，係，但是我伊 spare key 袂用，阮是啦，就是伊講彼个車車的 engine 有鎖匙，就是講人頭提 engine 的鎖㗎。了 after that 就是當I think 我係 Honda，我 after 我 graduate 我買一頂老白車 Honda City 2000 了，所以這樣人我。是講嚟有人去，伊是嚟，毋是 manual 的來鎖匙啊，物個了，伊毋是加行啊，是 manual 的無包 window 的。了 Honda City 個無包 window 啊？啊，這2000年，is like from year 2000 you know，所以這樣舊啊。啊，這 feel 就 2000 成個唔是講成舊啦，可能。係咯。啊，老人。 Then is like 20年咋？係啦係啦。我冇細20。問 remind 嘛？啊。因為 Honda City 啊，伊是講有人愛頭提車啦。There's something that happened that the engine will not start. 啊。 Is electrical, I think something to do with electrical. 哦。 I don't know how it works. 誒，攏攏會記咧咧白車，有個人會駕駛的 steering wheel 就 lock 嘅。嚇有。有哈哈。較濟 manual 車較有啊。嚇，當然個人有人用過。有，是有。是講啊有。 manual 車都得掉掉爆 something like that。嘛，比講成講話我哋車當見過有彼個啥有 immobilizer 啦，有啊，按呢款的，所以較濟無。你袂你無你鎖匙你你袂哈對哈哈，你無你無伊個伊個鎖匙你袂用的。而家當見緊咧 electronic 嘅嘛。啊，你你你你舉咧個啥，這得把啲個鎖匙插去，伊是袂行。我的車無通插，我的車是Chevrolet Volt。伊是哦電的，電，伊有哈，搭車啊，伊有伊會行油溫，但係伊無 electric engine 的。你你你第 on switch 呢？呢，伊 proximity sensor 啊，第 on 的。啊，了你開門阮是啥？key fob 哈，了開門阮是啥？該用的，開門你行。講講講甲行，開門伊家己落。講講甲你人 key fob 啊，去車鎖匙會 start 車，你人把你 remind 我 2 days ago 我坐條白卡北啲 observe 真正好笑的。啊，咩？一個一個少年的長衫的查某。所以啊，我我坐條到佇我車啦，so 我 just observe 啦。一個少年，伊會拄好這個 BMW 就是放到你外頭前。所以一個少年的長衫的查某，伊買伊物件，欸行行行行行行行了，我的 brain 看哦，少年的長衫的查某，at least early 20s or what 啦，so 我的 brain was like okay, so 你徛佇 next to BMW 你佇等你的 boyfriend 啦，tapi boyfriend 無來啊，so okay 咯。欸，伊伊伊 boy 伊無 boyfriend 啊，伊轉走，so 伊伊徛佇邊仔 for about a minute or so，伊舉伊的手的電話出來，伊 key 伊 key into 伊的手的電話，毋知伊 key in 啥物事骨頭。但伊的 BMW 的 engine 會家己 start。OK？我想嘅，我想。這一個好笑的，伊 BMW 的 engine，because 我看長衫的查某少年行 next to the BMW must be waiting for 伊的查埔朋友，tapi 無查埔朋友哦，tapi 你記記記記到伊的 cell phone 呢，engine start，then 我的 brain start to equate 啦，哦，你就是車的 owner，OK，不要緊。所以徛佇 next 伊的車，engine start 了，一開門，passenger seat 未開哦。哦。伊叫伊 passenger seat 未開哦，叫伊 passenger seat 了，伊知講我佇看著伊，所以叫伊 passenger seat 未開啊，開叫叫叫未開啊。啊，伊把路會記，伊 driver seat on the other side。所以伊伊挨頭，伊上個伊講嘅哇死啦！過 the other side，伊開伊個 driver seat，伊就去車伊滑走，才直直笑，直直笑。這個是大多咯，這個是大多咯。到啲美國啦，你你看到是到啲美國面是 China 面是華上西啊美國美國啊？哦，tapi 你毋知是 China 是毋是？是是就唐人嘅查某。成長衫查某呢啦，一少年。伊講長衫嗎？啊，伊講長衫。啊，這伊伊袂記講伊 driver。maybe 毋是長衫咯，maybe 是 Malaysian。一個唐人真正真正少年爾，因為伊個 BMW 真正真正新的。哦。都係 maybe 就是單位 boyfriend。欸，China 佮 China 佮美國相平嘅啊？哈是。哦。 maybe maybe 別位啦，tapi 真正好笑就是對，直直叫啊叫叫叫叫叫，欸，伊叫袂使白，欸伊伊伊 realize 就是你到底 passenger 伊愛頭。我這好笑好笑。你你你有成日講啦，別是倒晒，是講人个 parents 啊，啊人个爸母啊，是咱朋友來揣人到佇美國有意思。欸，欲換車時，我爸逐擺是欲行去彼个 driver 的邊，伊伊關係伊欲去坐車，伊就想講，伊就行毋著邊的。行毋著，我我點點做呢？我對嘅嘛。爸爸你欲換，爸你欲換，伊講哦，無無無，行毋著邊。我嘛本是想逐擺行毋著邊，行個好等。啊，媽咪來換車，無。對對對，馬來西亞哦，對馬來西亞見著邊。我對喺這邊嘛是會。哦，這係這邊見著邊。我我你你見唔到是，我會我會，毋知是毋是起笑是共我朋友來 Maggie 麵來時咯。哎喲，四邊6點鐘啊！OK OK，係啊，啊 OK，啊講下這邊先，我講嘅 1 hour 43 minutes 啊。OK，講下這邊先啊，啊誒，Are you sure？咱這這是 third subject 嘅咩？third topic 嘅咩？Yeah。 Yeah。做咩事咱來查 this time 啊？Because 我我物件我物件無歹。無功夫啊嘛。隔了 one 啊 1.5 hours at least。無啊啊阿 John。嚇。咱個所以無講濟嘛？1.5 hours。有咩？我看我 log in 我 log in 可能就看到個咧 at least 1.5 hours。哦。較長的是 1:38，當然 1:44，這是應該 38長咧。哦。 I think maybe because 我 start 早時，我 usually 就 late 嘅。because 是啥物事？我 link 個了，我昨暝 test 時啊，我 copy paste 個了咧。OK，不當那時我有點先，我 pre prepare 嚟講無咧等。OK，講到這邊先啊，這禮拜我特別嘉賓咧，就是啊，微微娃娃啦，啊， B B B 四百九啦，大粒頭啊，鉗著餅，閣有牛是一隻牛。毋知嘅。啊，牛是你是裝 G U 是裝嘅。無啥。 G U 毋知裝嘅。 Yes，係無無講話對。了了，閣有啊，特特豆芽啦，嗯，花鹹甜，是住咧？係。 Ketupat。哦，ketupat。 ketupat 是 G 啊？毋是啦，ketupat 是 G。伊寫 ketupat 啊。啊，ketupat 了奧迪都，一隻哦哦是幾啊？哦，四百哦哦，ketupat，哦 ketupat 哦，是 ketupat，OK OK。OK，按呢按呢，可能 OK，今禮拜嘅再見啦，我就就去可能講你你 travel disaster，告訴拜拜拜。